Please stow your carry-on baggage in the overhead bins or under the seat in front of you. 皆様、まもなくインチョン国際空港に到着いたします。シートベルトをお締めください。また、座席の背もたれ、テーブル、肘掛け、非常口の窓の日よけは元の位置にお戻しください。お手荷物は前の座席の下、または収納棚をご利用ください。
손님 여러분, 인천에 오신 것을 환영합니다. 안전을 위해 머리 위 좌석 벨트 표시등이 꺼질 때까지 자리에 앉아 잠시만 더 기다려주세요. 그리고 비행기가 완전히 멈춘 후 선반을 개방할 때에는 안에 있는 물건이 떨어지지 않도록